3 নম্বর দাফে সিলেট জেলার 16টা ইউনিয়নো অইছে ইলেকশন। ই 16টার মাঝে নয়টাত নাওয়া মার্কায় আওয়ামী লীগর ক্যান্ডিডেট, তিনটাত আওয়ামী লীগর বিদ্রোহী, দুইটাত স্বতন্ত্র মার্কায় বিএনপি, একটাত জাতীয় পার্টি আর একটাত জাসদর ক্যান্ডিডেট জিতছইন। আইজ রবিবার বিয়ান 8টা থাকি বিয়াল 4টা পর্যন্ত কুনু গন্ডগোল ছাড়াউ লওয়া অইছে ভোট। সিলেটর দক্ষিণ সুরমা উপজেলার পাঁচ ইউনিয়নো অইছে ইলেকশন। এর মাঝে নাওয়া মার্কা লইয়া সিলাম ইউনিয়নো আওয়ামী লীগর শাহ অলিদুর রহমান, লালাবাজারো আওয়ামী লীগর তুয়াহিদুল হক তুহিন, জালালপুরো আওয়ামী লীগর ওয়েস আহমদ, দাউদপুরো আওয়ামী লীগর আতিকুল হক আতিক, আর মগলাবাজারো আওয়ামী লীগর বিদ্রোহী ক্যান্ডিডেট ফখরুল ইসলাম শাইস্তা জিতছইন। গোয়াইনঘাট উপজেলাত আওয়ামী লীগর বিদ্রোহী ক্যান্ডিডেট অইয়া ডৌবাড়ি ইউনিয়নো জিতছইন এম নিজামুদ্দিন আর ফতেপুর ইউনিয়নো আমিনুর রশিদ চৌধুরী। আওয়ামী লীগর নাওয়া মার্কা লইয়া তুয়াকুল ইউনিয়নো জিতছইন মোহাম্মদ লুকমান উদ্দিন, নন্দীরগাঁও এস কামরুল ইসলাম আমিরুল আর লেঙ্গুড়া ইউনিয়নো মোহাম্মদ মুজিবুর রহমান। রুস্তুমপুর ইউনিয়নো স্বতন্ত্র ক্যান্ডিডেট হিসাবে জিতছইন বিএনপির শাহাবুদ্দিন। জৈন্তাপুর উপজেলার জৈন্তা সদর ইউনিয়নো জিতছইন জাতীয় পার্টির ফখরুল ইসলাম, সারিখাটাত জাসদর মোহাম্মদ সুলতান করিম, দরবস্ত বিএনপির স্বতন্ত্র ক্যান্ডিডেট বাহারুল আলম বাহার। আওয়ামী লীগর নাওয়া মার্কা লইয়া জিতছইন ফতেপুর ইউনিয়নো রফিক আহমদ ও সিকনাগুল ইউনিয়নো কামরুজ্জামান চৌধুরী। আইজ রবিবার সিলেট বিভাগর 77টা ইউনিয়নো উৎসব আনন্দ করিয়া সুন্দর মতে শেষ অইছে 3 নম্বর দাফর ইউনিয়ন পরিষদর ভোটাভুটি। বিয়ান থাকিউ সেন্টার অকলো আছিল ভোটার অকলর লম্বা লাইন। বেইল যত বাড়ছে, মানুষ অত লাইন বান্ধিয়া ভোট দেওয়াত আইছলা। বেটাইন্তর লগে বেটি ভোটার অকলও আছলা খুব বেশি। ভোটর সময় সিলেটর সব সেন্টারর নিরাপত্তার দায়িত্বে আছিল পুলিশ, আনসার আর গ্রাম পুলিশ। এর লগে চক্কর দিছে বিজিবিয়ে। ভোটর সময় যাতে কুনু বেজাল না অয়, এর লাগি সব সময় হুঁশিয়ার আছিল আইন শৃঙ্খলা রক্ষাকারী বাহিনী।